แชร์ คนที่อยากแชร์ คนที่อยากเว้า คนที่อยากเล่าให้ฟัง เอามาเล่า เอามาเว้า เพื่อเป็นคติเตือนใจ เพื่อให้หลายๆ คนอย่าเฮ็ดอย่าทำแบบนี้ มันเป็นสิ่งที่บ่ดี เอาจั่งซี้พี่น้อง กะในเมื่อเพิ่นขอมา กะจัดไปเนาะ เรื่องราวของเพิ่นน่ะมีอยู่ว่า เลี้ยงหลานอยู่คนหนึ่ง หลานสาว หลานสาวก็คือแบบว่าลูกของลูกตัวเองนี่แหละ คือพ่อแม่เขาน่ะ แยกทางกัน พอแยกทางกันแล้วบาดนี้เนาะ พอแยกทางกันแล้วบาดนี้ คือว่าไปบ่รอดครอบครัวเนี่ย ก็เอาลูกเนี่ย มาให้แม่เลี้ยง ให้แม่กับพ่อเลี้ยง บาดนี้แม่กับพ่อนี่ ก็คือว่าพ่อเนี่ย จะบ่แม่นว่า คือหมายว่าผัวใหม่นะ ผัวใหม่ของลาวจั่งซี้ ก็สิเว้าทางเรื่องสายเลือดนี่บ่เกี่ยวกันเลยเด้ บ่ได้มีส่วนเกี่ยวข้อง แล้วทีนี้เลี้ยงไปมันก็เกิดความฮักความแพงเนาะ ความฮักความแพง เพิ่นก็ใหญ่ ใหญ่เป็นสาวแล้วจั่งซี้ เป็นจั่งใดบาดนี้พี่น้อง คือมาเป็นแบบนี้ อิหยังโดนจิตโดนใจให้เพิ่นเฮ็ดเนาะ คือก็เป็นคนที่แบบว่าบ่ได้รักในการเรียน บ่ได้เป็นคนที่ จั่งใดเพิ่นเอิ้น ใฝ่ดี คันบ้านเฮาว่าเอิ้นใฝ่ดี แบบว่าคิดดีทำดีจั่งซี้นะ ก็สิเกเรคบเพื่อน แต่ละคนนี่ก็ โอ้ย มีแต่หนักๆ มีแต่อย่างๆ ทั้งนั้น พอเพิ่น อย่างเพิ่นว่าเนาะ คบเพื่อนดีมันก็ดีไป แต่ว่าถ้าคบเพื่อนที่ว่านั่นก็นำพาเฮาไปในสิ่งที่มันบ่ถูกบ่ควร แล้วทีนี้เพิ่นก็จะเป็นลักษณะนั้น คือฝ่ายแม่ก็บอกว่า เอาลูกโตกลับไปเด้อ คันสิเป็นแนวนี้ใหญ่ขึ้นมาแล้วบ่รู้จักบุญคุณ เว้าหยังก็บ่ได้ สอนหยังก็บ่ได้ เอาหนี เอาหนีไปไสก็เอาไป บ่เอาบ่สนแล้ว ถ้าจักว่ามันสิเป็นแบบนี้ บ่เลี้ยงจักเม็ด คือว่าแม่ก็บอกว่า เออ ยกให้เจ้า ถ้าเจ้าเป็นคนเลี้ยง เจ้าดุ เจ้าคุมบ่ได้ เจ้าเว้าบ่ได้ ข้อยเป็นแม่ก็จริง แต่ข้อยบ่ได้เลี้ยง มันคงจะบ่สนใจหรอก เจ้าสิเฮ็ดจั่งใดก็เฮ็ด ลาวก็จนปัญญาเนาะ ยายก็จนปัญญา จักสิเฮ็ดจั่งใดบาดนี้ แล้วบาดนี้ก็ว่า เออ ถ้าจะเป็นแบบนี้ให้หาเอาผัว หาเอาผัว แล้วมีครอบครัวไป ไปใช้ชีวิตหาเลี้ยงปากท้องเจ้าของ บ่อยากรับภาระ แล้วก็บ่อยากสนใจแล้ว เพราะว่าเพิ่นบ่ฟังความนั่นแหม บอกหยังก็บ่ฟัง ใส่หยังก็บ่ได้ บอกแบบว่าบ่เอาหูใส่ ลาวก็เลยแบบว่า โอ้ย ยอมแล้ว ยอม แล้วบาดนี้คือติดหมู่ติดพวก ติดผู้บ่าว ก็คือว่าล่ะ คบ ไม่มีแฟนแล้วก็ชอบคนนั้นคนนี้ แต่ว่าบ่เป็นตัวเป็นตนดอก แล้วคือแบบว่า ต่างคนต่างแบบว่าคุยกันบ่รู้เรื่องจั่งซี้เนาะ ก็เลยแบบว่าเงียบ ต่างฝ่ายต่างเงียบไป บาดนี้สิ่งที่บ่คาดคิด มันกลับวกวนเข้ามาหาครอบครัวเจ้าของเด้บาดนี้ มันไปแบบว่าเรียนรู้ ไปเรียนรู้ ไปหาประสบการณ์แล้ว เมื่อยแล้ว บาดนี้มันกลับเข้ามาสร้างปัญหาให้ครอบครัวเจ้าของ สร้างปัญหาจั่งใด นั่นก็คือปัญหาที่เพิ่นสร้างนั่นก็คือว่า มาเกี่ยว มาเวียน มาออเซาะ ให้ท่า ประมาณว่า อ่อยพ่อใหญ่ก็ว่าได้ ก็คือว่าผัวใหม่ของยายเนี่ย มาอ่อยมาให้ท่าลาว แต่ว่าลาวก็เลี้ยงมา ลาวก็มีส่วนดูแลมาตั้งแต่น้อยคือกันนั่นล่ะว่า แล้วก็คือว่านั่นล่ะเนาะ สายเลือดก็บ่แม่นแม่นบ่ พอสายเลือดบ่แม่น ความใกล้ชิดทางใดก็มันบ่ใกล้ชิดเลย ก็สิมองว่าเป็นคนอื่นก็ว่าได้ พอให้ท่า บาดนี้ คืออย่างเพิ่นว่า อีกฝ่ายหนึ่งให้ท่า อีกฝ่ายหนึ่งยั่วยวนจั่งซี้ มันก็อดใจบ่ได้เด้คนแม่นบ่ ลาวก็จัดให้คือกัน ในเมื่อหลานมาให้ท่าแบบนี้ ลาวก็สิโทษลาวก็บ่ได้ ลาวก็จัดให้ บาดนี้ตามเป็นตามไปก็คือว่าติดอกติดใจกันเท่านั้นแหล้วบาด แล้วก็คือจั่งกับว่าเพิ่นนี่บ่พอใจ บ่พอใจผู้เป็นยายเนี่ย บ่พอใจ ว่าด่าหลาย ฮ้ายหลาย ก็สิเฮ็ดแบบ คือจั่งแบบว่าเฮ็ดใส่ประชด คือหาบอกให้ไปเอาผัวว่าติ บ่อยากให้มีครอบครัว อยากให้หาเลี้ยงเจ้าของ บ่อยากยุ่งเกี่ยวแล้ว ก็ได้ ก็สิเอาผัวยายนี่แหละ คือความคิดของหลานเด้ ก็เฮ็ด ก็ได้อย่างที่เจ้าของหวัง ก็แอบกินกันในบ้าน แอบกินกันในบ้าน ไปๆ มาๆ จั่งซี้ นับเวลาหลายเดือน เกือบเป็นปีอะ ผู้เป็นยายก็บ่ฮู้ บ่ได้ระแวงเด้ ก็บ่ได้สนใจเนาะว่า ลูกๆ หลานๆ จั่งใดจั่งใด มันก็สิบ่ชั่วขนาดนั้นดอก ลาวก็คิดแบบนี้เนาะ บาดนี้ความแตกต่าง ความแปลกเกิดขึ้น มันแปลกสำหรับสายตาคนอื่น คนในบ้านบ่ฮู้ แต่ว่าคนอื่นฮู้ อ้าว ความลับมันบ่มีในโลกเนาะ อย่างเช่นที่ว่า ไปไสมาไสนี่ เวลาที่ยายบ่อยู่บ้านจั่งซี้ สองคนเนี่ย ตาหลานนี่ก็สิแบบว่า ก็สิใกล้ชิดเกินความเหมาะสม แล้วก็เวลาอยู่ เวลาคุยกันจั่งซี้ มันแตกต่าง มันมีอิหยังที่ผิดปกติอยู่ ที่เขาสังเกตได้ บาดนี้คนหวังดีแม่นบ่ เรื่องแบบนี้คนก็สิมักหวังดีตั่ว ก็สิเข้ามาบอกว่า "โอ้ย ยาย เจ้าสังเกตไป หลานเจ้านี่มันก็ร้อยแปดเด้ มันเป็นคนที่บ่ย้านผู้ชายหนึ่ง ให้เจ้าระวังเด้อ ข้อยเห็นว่ามื้อหนึ่งเจ้าบ่อยู่เด้ บ่อยู่แล้วข้อยเห็นสองคนนี่หยอกล้อกอด แบบว่ากอดรัดฟัดเหวี่ยง คือหยอกกัน แล้วก็คุยกอดกันไป อิหยังจะประมาณเนี้ย คนเห็น เขาว่ามันบ่ถูกต้องเด้ แบบนี้มันบ่ควร แล้วบ่แม่นว่าเว้าให้ บ่แม่นว่ายุแย่ให้เข้าใจผิดกันเด้ คือว่าหลานเจ้านี่มันก็ร้อยแปด คนบ่ย้านผู้ชาย แล้วข้อยเบิ่งแล้วท่าทีนี่มันบ่เหมาะสม แล้วมันก็ อย่าลืมว่าผัวเจ้านี่ก็บ่แม่นว่าสิเป็นแบบว่าใกล้ชิดทางสายเลือด หรือว่าทางใดเลยเด้ มันคือคนอื่น เพราะเป็นผัวใหม่เนาะ ลาวก็เก็บเอามาคิดว่าซั้นเถาะ เก็บเอามาคิดแล้วก็แบบก็สิจับพิรุธเบิ่งว่าที่เขาเว้าเนี่ย มันใส่ร้าย หรือว่าเรื่องจริง ก็สิลองเบิ่ง บัดนี้หลานเจ้าของนี่ก็อย่างที่เขาเว้าอะ มันบ่ธรรมดาเด้ บ่ว่าพ้อผู้ชายมันเต้นโด่งใส่คือจั่งกับเห็บกับหมัดนี่เด้ ลาวก็ฮู้อยู่จั่งซี้นะ บาดนี้ลาวก็สังเกตเบิ่งสองคนนี่ บัดเวลาสิไปไสมาไสนี่ หลานนี่ก็สิให้พาไป ให้พาไป หรือเล็กๆ น้อยๆ เนี่ยก็ ผู้เป็นตา ผู้เป็นพ่อใหญ่นี่ ก็สิเอาอกเอาใจเป็นพิเศษ เกินงาม บาดนี้แม่ใหญ่นี่ก็รู้สึกว่า เบิ่งแล้ว มันคงสิเป็นอย่างที่เขาว่าเด้นี่ บ่ได้ ต้องเอาให้คาหนังคาเขา ต้องเอาให้เห็น จับผิดให้ได้ บาดนี้เนาะ บัดในหมู่บ้านน่ะ เขามีงาน เขามีงานแล้วบาดนี้คือ ผู้เป็นยายนี่ก็คิดว่า เข้าไปช่วยงาน มีหยังที่พอเฮ็ดได้จั่งซี้นะ พอได้เขาเห็นหน้าเห็นตาลาวว่า คนบ้านหนึ่งเมืองเดียวกัน ลาวก็ไป ลาวก็ไป ลาวก็เป็นไปช่วงแลงๆ บาดนี้แลงๆ ลาวก็เลยว่าให้หลานนี่ไปส่ง ส่วนหนึ่งก็สิมีจุดประสงค์ในใจนั่นล่ะ ให้หลานไปส่ง ลาวว่า หลานก็ว่า "เอ้า เป็นหยังคือบ่เอารถไป รถไปเองมาเองมันง่ายกว่าบ่" "บ่เป็นหยังดอก เอารถไปส่งยาย เดี๋ยวนั้นค่อยไปฮับ" หลานก็ไปส่ง คือลาวก็บอกว่า "เดี๋ยวถ้าสิกลับสิโทรหาเด้อ" บาดนี้สองคนนี่ก็ฮู้แล้วว่า ถ้ายายจะกลับ ก็ต้องโทรมา ก็เลยแบบชะล่าใจ ก็เลยแบบชะล่าใจอยู่นำกันจั่งซี้นะ อยู่นำกันมันเป็นยามแลงเนาะ กินข้าวกินน้ำอิหยังเรียบร้อยก็เข้านอนตามปกติ แต่ว่าคือผู้เป็นหลานนี่ก็บ่เข้าห้องเจ้าของแล้ว ก็เข้าไปห้องตา ยายบ่อยู่ ก็เข้าไปก็คือว่า คือคนแบบของเคยๆ เนาะ คนเคยๆ กันจั่งซี้นะ เข้าไปก็เฮ็ดหยังล่ะบาดนี้ ก็นัวเนียฟัดเหวี่ยงกัน แบบว่าอยู่กันแบบว่าอย่างมีความสุข เพราะว่าโอกาส โอกาสดีว่าซั้นเถาะ ยายบ่อยู่ แล้วบาดทีนี้ลาวนั่นก็ กลับมา โดยที่ให้คนรู้จักมาส่ง ลาวก็ไปบ่อยู่ดนอยู่งานน่ะ ไปสักประมาณสักพอสมมาพาควรจั่งซี้ ลาวก็กลับมา กลับมาเขามาส่ง ความที่ว่าลาวตั้งใจเด้ ตั้งใจอยากฮู้อะ อยากฮู้อยากเห็นว่าสองคนนี้มันเป็นจั่งใดกัน ลาวก็ให้เขาจอด ระยะไกลก็ถือว่าเสียงรถนี่บ่ได้ยิน คิดว่าผัวกับหลานเนี่ยบ่ได้ยินดอกเสียงรถ แม่นได้ยินก็สิบ่ฮู้ดอกว่า เพราะว่ามันบ่แม่นรถเจ้าของแม่นบ่ แล้วทีนี้ลาวก็เดินกลับมา เบิ่งด้วยความตั้งใจ เบิ่งความพยายามลาว ลาวเดินกลับมาบ้านเด้ เดินกลับมาบ้านนี้ มาฮอดบ้านนี่เงียบเชียบ บ้านเงียบเชียบ แต่ว่าประตูเนี่ย ประตูเข้าบ้านนี่บ่ได้ปิด บ่ได้ปิดอย่างแน่นหนา แล้วก็เข้ามา แล้วเข้าไปในบ้าน ในบ้านก็เงียบ ไฟก็เปิดปกติ ยายนี่ก็ย่องไปอยู่ตรงนั้นก็บ่เห็น ตรงนี้ก็บ่เห็น ใจนี่เริ่มเต้นแล้ว ยายนี่เริ่มเต้น เริ่มกังวล แล้วก็คิดแล้วว่า ถ้าเกิดว่าเห็นจะๆ คาตานี่ สิเฮ็ดจั่งใดน้อ คิดไว้แล้ว คือแบบว่าใจก็เต้นตุ๊บตับ สมองก็คิดไปเรื่อยเปื่อย เพราะว่าบ้านมันเงียบจนเกินไป ส่องในครัวบ่เห็น ห้องน้ำบ่เห็น ส่องเบิดบริเวณบ้าน บริเวณบ้าน ห้อง แม้กระทั่งห้องหลาน พอทีนี้มันก็น่าสงสัยมาก คือว่าห้องหลานนี่ หลานบ่อยู่ แล้วทีนี้มันเหลือแต่ห้องเจ้าของ ห้องเจ้าของที่ยังบ่ทันเข้าไปเบิ่ง ย่องไปย่องมา ก็ตัดสินใจแล้วว่า เอาวะ เป็นจั่งใดเป็นกัน มื้อนี้ล่ะ ความจริงต้องปรากฏแท้ ตั้งใจมาแล้ว สิบ่ถอยเด็ดขาด คือว่าใจหนึ่งเนี่ยก็อยากฮู้ความจริง ใจหนึ่งก็บ่กล้า บ่กล้า ถ้าเกิดว่าเห็นจริงๆ เห็นจะๆ แล้ว สิรับบ่ได้แล้ว สิเฮ็ดจั่งใดน่ะนะ แล้วก็พยายามรวบรวมความกล้า เข้าไปในห้องเจ้าของ ห้องเจ้าของแน่นอนแม่นล็อก ก็ต้องมีกุญแจเปิดเข้าแม่นบ่ เพราะว่าล็อกห้องก็ล็อกด้วยลูกบิดจั่งซี้นะ แล้วก็ใช้กุญแจนี่เปิดเข้าไป เปิดเข้าไป เปิดผลักประตูพรวดพราดเข้าไปเลยเด้ แบบบ่ให้ตั้งโต เข้าไปก็เห็นจะๆ คาตา บังเอิญ บังเอิญ เขากำลังเข้าด้ายเข้าเข็มกัน เป็นจังหวะพอดี ก็เห็นคาจะๆ อยู่จั่งซั้น ผู้เป็นยาย ใจนี่คือแบบแทบมันจะหยุดเต้น ผิดหวังในตัวผัว แล้วก็เสียใจว่าหลานเลี้ยงมากับมือเด้ ด้วยความฮักความแพง ก็จริงอยู่ว่า นิสัยใจคอก็บ่แม่นว่าคนสิเรียบร้อย บ่แม่นว่าสิคนดีแฮง แต่ก็บ่คิดบ่ฝันว่ามันสิวกวนกลับมาพังครอบครัวของตัวเองจั่งซี้นะ ของคนที่เลี้ยงมาจั่งซี้ ลาวก็บ่คาดคิด บาดนี้พอเห็นจั่งซี้แล้วเนาะ ลาวก็กระชากแขนผัวเนี่ยออกจากห้อง ออกจากห้องก็เป็นห้องเจ้าของนี่ล่ะว่า ออกมาคุยกันข้างนอก เขาก็ยังบ่ทันได้เสร็จกิจกันอยู่ ลาวก็ออกมาคุยกัน ลาวว่าเป็นหยังต้องเฮ็ดจั่งซี้ อายุก็บ่แม่นน้อยๆ อันนี้ถึงแม้ว่าบ่แม่นว่าสายเลือดเจ้า เป็นลูกหลานข้อย แต่ว่าเจ้าก็อยู่ในนามของผู้ใหญ่ อยู่ในนามของพ่อคนหนึ่ง เป็นหยังคือเฮ็ดได้ เป็นหยังคือใจดำแท้ ศีลธรรมในใจเจ้าบ่มีบ่ เมียก็เว้าเบิดซุอย่างซุอัน ผัวเนาะ ผู้เป็นผู้ผิดเด้ ผู้ผิดก็บ่ฮู้ว่าสิเฮ็ดจั่งใด คือก้มหน้าก้มตาจั่งซี้นะ แก้ตัวบ่ได้แล้ว เพราะว่าหลักฐานมันเห็นคาตาขนาดนี้ บาดนี้ก็ก้มหน้าก้มตาก็ยอมรับผิดว่าได้ผิดแล้ว ขอโอกาสจากเมีย ขอโอกาสว่าสิบ่เฮ็ดอีก คือสิบ่เฮ็ดอีก สิเลิก สิหยุด ลาวก็ว่าเฮ็ดจั่งใดแล้ว ก็คือว่าอีกฝ่ายหนึ่งก็ยั่วยวนหั้นนะ ให้ท่า ถ้าเกิดว่าเจ้าบ่อยู่จั่งซี้ มันก็เข้ามานั่งตัก เข้ามากอด มาเฟือ มาอยู่แบบนี้บ่หยุด ลาวก็อดใจบ่ได้ ลาวว่า คือแบบว่าฝ่ายหนึ่งก็สิเอาให้ได้จั่งซี้นะ ความตั้งอกตั้งใจของเขานั่นแหละ บาดนี้ผู้เป็นหลานเนาะ ก็ในเมื่อเฮ็ดความผิดจั่งซี้เนาะ ก็บ่กล้าสู้หน้า ย้านความผิด แม่ใหญ่นี่ก็เลยว่าให้ไล่ออกจากบ้าน แม่ใหญ่เนี่ยว่า มึงสิไปอยู่ไสก็ไป มึงสิไปใช้ชีวิตลำบากตรากตรำไสก็ให้มึงไป เอือมระอาแฮง แล้วก็เสียใจ ไล่หลานนี่ออกจากบ้าน แล้วบาดนี้ทางฝ่ายผัวนี่ก็บ่กล้าเว้าหยังแล้ว บ่กล้าห้าม ก้มหน้าอย่างเดียว แล้วบาดนี้คือมันเก่งเด้ คือแบบว่ามันบ่เคยยอม แล้วก็บ่เคยให้เกียรติ แล้วก็บ่เคยแบบว่าจั่งใดอะ สิว่ามันบ่เคยเคารพเลยก็ว่าได้ หลานลาวน่ะ บาดนี้มันก็บ่ยอม มันก็เถียง เถียงแบบบ่ลงคนคือกัน มาบ่อยู่ก็ได้บ้านหลังนี้ อยู่ไปก็บ่เคยมีความสุข บ่เคยมีความสุข บ่เคยมีไผฮัก เว้าแบบนี้เลย ทั้งๆ ที่ตายายก็เลี้ยงมาแต่น้อยๆ ก็ยังเฮ็ดได้เนาะ แล้วบาดนี้ก็เก็บเอาเสื้อผ้าหอบเอาผ้านี่ให้ ก็ให้คนที่เพิ่นรู้จักเนี่ย มาฮับ มาฮับไป จักมันไปไส แม่ใหญ่ว่าจักไปไส เพราะว่าก็บ่สนใจ เพราะไล่มันออกจากบ้านแม่นบ่ แล้วบาดนี้ลาวว่าบ่สนใจ มันสิไปไสก็เรื่องของมัน ออกไป พอออกไปพ้นจากบ้านแล้ว คือแบบยายก็โทรไปบอกแม่ว่า ลูกมึงตอนนี้ออกจากบ้านไปแล้ว มันสร้างพฤติกรรมที่บ่เหมาะสม แล้วก็มันทำตัวที่แย่มาก กูรับบ่ได้ บ่ให้มันอยู่ ได้ไล่มันหนี ก็เห็นว่ามีเพื่อนมันมารับไป ก็คือบอกแค่นี้ บอกให้แม่ทราบไว้ แม่ว่าถ้ามันบ่ฮักดี ถ้ามันบ่รู้จักสำนึกบุญคุณ มันสิไปไสก็ให้มันไป มันสิไปอยู่ไสก็ให้มันอยู่ เจ้าเป็นคนเลี้ยง มันยังบ่เชื่อฟัง มันยังเฮ็ดให้เจ้าเจ็บช้ำ แล้วก็เสียใจได้ขนาดนี้ ปล่อยมันไป แม่ก็บ่เข้าข้างจั่งซี้นะ บ่เข้าข้างหรือว่าย้านไปเป็นภาระ หรือไปสร้างความเดือดร้อนให้จั่งใดก็บ่ฮู้ เพราะว่าบ่ได้เลี้ยงมาแต่น้อยเนาะ ก็บ่ได้เลี้ยงจนว่าใหญ่จั่งซี้นะ ก็เลยปัดความรับผิดชอบไป ก็ปฏิเสธว่า มันอยากไปไสให้มันไปจั่งซี้ แล้วแต่มัน คือลาวก็จนปัญญาเนาะ บาดนี้บางคนบ่เข้าใจนี่ บ่เข้าใจก็โทษเด้ว่า เป็นหยังคือบ่ไล่ผัวหนี ผัวนั่นก็บ่แม่นว่าสิเป็นผัวเก่าผัวเดิมเด้ เป็นผัวใหม่ เอากันมาก็บ่กี่ปี เป็นหยังคือต้องไล่หลานหนี ถ้าเกิดว่าอีกฝ่ายหนึ่งเป็นผู้ใหญ่พอ แม่นว่าเด็กมันสิให้ท่าก็บ่ควรสิเฮ็ดตั่ว อันนี้ฮักผัวกว่าหลานติ เขาก็มองแบบนี้เด้ เขาก็มองว่ายายนี่ผิดที่แบบว่าบ่รักษาหลานไว้ ไล่หลานหนี แต่ว่าเอาผัวไว้จั่งซี้นะ บางคนก็ว่าลาวนี่ฮักผัวหลาย คือว่าแหละ คนบ่ถืก มันก็ ความรู้สึกมันสิต่างกันเด้ มันสิคิดต่างกัน ความเจ็บปวด ความแบบว่าเสียใจ แบบว่าเลี้ยง ดูแลมาเป็นอย่างดี แต่ว่าก็มาทำตัวจั่งซี้นะ คนเฮาเนาะ ถ้าบ่ถืกบ่โดนจริงๆ ก็เข้าใจยากอยู่เด้เรื่องนี้ อันนี้ข้อยก็มาเว้าให้ฟังเด้อพี่น้องเด้อ จะด้วยจุดประสงค์ใด บ่ว่าสิว่าเรื่องราวมันเป็นแบบใด ก็คือเล่าให้ฟัง เพื่อเป็นข้อคิด มีลูกมีหลานเฮาก็เตือนกัน เตือนบอกลูกบอกหลาน ให้เพิ่นได้คิด ให้เพิ่นได้เฮ็ด ประพฤติโตให้ในทางที่ดีพี่น้อง นั่นล่ะ แต่ว่าก็อีกนั่นแหละ เลี้ยงได้ก็เลี้ยงได้แต่โต มันเลี้ยงใจเขาบ่ได้ เขาคิดจั่งใด เขาอยากเฮ็ดหยัง เขาก็ต้องเฮ็ดไป อันนี้อีกก็ประเด็นหนึ่งอีกเด้ ยากคือกันพี่น้อง มีแต่แนวยากๆ ยากเบิดซุอย่างซุอันซุแนว เจอกันคลิปหน้าพี่น้อง เว้าหลายมันสิยาว แต่นี่ก็ยาวแล้ว เรื่องราวนี้ก็มาเล่าให้ฟังประมาณนี้เนาะ เจอกันคลิปหน้าพี่น้อง ขอบคุณทุกการรับชม สำหรับคลิปนี้ไปแล้วเด้อจ้ะ สวัสดีค่ะ